లైఫ్ అంటేనే విరక్తి పుట్టే విషయాలు కొన్నిసార్లు మనకు ఎదురవుతూ ఉంటాయి. ఎందుకంటే జాబ్ విషయాల్లో డిసప్పాయింట్మెంట్, ఫ్యామిలీలో డిసప్పాయింట్మెంట్, ఫ్రెండ్స్, హ్యాపీనెస్, ఎవ్రీథింగ్ అన్నిటిలో డిసప్పాయింట్మెంట్సే. అన్నిటిలో ఏదో ఒక ప్రాబ్లమే. సరే చర్చ్ అండ్ ఫెయిత్లో అయినా చూద్దామని అనుకుంటే అక్కడ కూడా ఏదో ఒక బాధ, ఏదో ఒక ప్రాబ్లం. అప్పుడు అనిపిస్తుంది అసలు ఇవన్నీ గాడ్ నా లైఫ్లో ఎందుకు అలౌ చేస్తున్నారు అని. యునో వాట్, పేతురు డిసప్పాయింటెడ్ స్టేజ్లో ఉన్నప్పుడే దేవుణ్ణి కనుగొన్నాడు. దావీదుని ఎదుర్కొన్న కష్టాలే ఆయనని ఇంకా స్ట్రాంగ్ చేశాయి. నువ్వు కోరుకుంటున్న జీవితం నువ్వు సాధించాలంటే నీ ఫస్ట్ స్టెప్ ఈ కష్టాలే, ఈ డిసప్పాయింట్మెంట్సే. కానీ అది దేవుని ద్వారా, విశ్వాసం ద్వారా నువ్వు దాటినప్పుడు ఆల్రెడీ నీ లైఫ్లో నువ్వు గెలిచినట్టే, దేవునికి ఇంకా దగ్గర అయినట్టే. గాడ్ ఈజ్ ద వే అండ్ ఫెయిత్ ఈజ్ ద కీ. ఆలోచించు. షలోమ్.